하나님의 말씀은 갈라디아서 6장 7절부터 8절입니다. 갈라디아서 6장 7절 8절입니다. 갈라디아서 6장 7절과 8절 찾으셨으면 우리 같이 한 목소리로 합독하도록 하겠습니다. 스스로 속이지 말라. 하나님은 만물이 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기 육체를 위하여 심는 자는 육체로부터 썩어진 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 아멘. 기도하겠습니다. 참으로 좋으신 아버지 하나님 감사합니다. 오늘도 하나님 예배 자리에 하나님을 만나는 자리에 인도해 주셔서 이렇게 하나님을 말씀으로 만나게 해주시니 감사합니다. 아버지 하나님, 이 시간에도 주님의 보혈로 우리의 모든 죄를 다 깨끗하게 사해 주시고 속량해 주심을 감사합니다. 아버지 앞에 우리가 나아갈 수 있도록 주님 축복해 주시고 자격을 주셔서 감사합니다. 시간에 주께 간구한 모든 기도 가운데 하나님께서 응답해 주셔서 우리가 기도한 것 이상으로 정말 깜짝 놀랄 정도로 응답해 주시니 감사합니다. 우리 주의 믿지 않는 모든 영혼들 하나님 불쌍히 여겨주시고 주님을 인격적으로 만나서 하나님과 관계가 온전히 회복될 수 있도록 주여 역사하여 주시옵소서. 오늘도 이 시간에도 하나님의 말씀을 저희가 사모합니다. 줄인 영혼을 만족하게 해주시고 주님 이렇게 상한 심령을 오늘도 말씀으로 치료해 주시니 감사합니다. 회복시켜 주시니 감사합니다. 오늘도 성령 하나님께서 각 사람에게 임하여 주시고 그 말씀으로 고쳐 주시고 싸매 주시고 온전케 하여 주시옵소서. 성령님을 기대합니다. 나타나시옵소서. 예수님 이름으로 기도했습니다. 아멘. 자, 지난주 우리가 하나님의 축복을 받는 비결 2 해가지고 보혈이 하나님의 복을 받는 길이요 비밀이요 비결임을 알았습니다. 그 말씀을 통해서 예수님의 그 보혈 때문에 하나님과 우리 사이에 가로막혔던 그 죄의 담이 완벽하게 무너지고 하나님께 나아갈 수 있는 그 새로운 길, 생명의 길이 활짝 열려 있음을 우리가 알았습니다. 이제 보혈 안에 있는 사람은 누구든지 아무 때나 하나님을 만날 수 있게 되었어요. 빛들의 아버지께로부터 내려오는 온갖 좋은 은사와 온전한 선물이 다 보혈을 믿는 우리에게 임하게 되었습니다. 예수님의 보혈을 믿는 우리에게 더 이상 여러분 걱정할 일이 아무것도 없다고 했어요. 우리를 고소하거나 또 대적해서 참소해서 이길 자가 아무도 없기 때문입니다. 그 보혈의 장벽을 뚫고 들어와야 되는데 그 보혈을 마귀는 결코 이길 수가 없습니다. 왜냐하면 하나님께서 전적으로 보혈을 믿는 우리를 위해서 싸워주시기 때문입니다. 원수 마귀가 온갖 계계를 다해서 이렇게 함정을 파놓고 우리를 거꾸러뜨리려고 해도 우리를 위하시는 하나님께서 그 모든 위험 가운데서 우리를 건져주시죠. 그뿐입니까? 이렇게 하나님은 우리를 원수 마귀로부터 지켜주실 뿐만 아니라 우리가 원하는 모든 것을 그리스도 예수 안에서 다 주시겠다고 약속하셨어요. 하나님은 부족함이 없는 분이에요. 그럼에도 불구하고 하나밖에 없는 독생자 예수님을 아끼지 아니하시고 그 하나님께서 우리 모든 사람을 위해서 내주셨습니다. 무엇이 부족해서 무엇을 우리에게 받으려고 그렇게 한 것이 아닙니다. 아들을 주신 것은 여러분 다 주신 거예요. 그런 하나님이 아들과 함께 우리 하는 아들을 믿는 보혈의 아들을 믿고 또 십자가에 흘리신 그 피를 믿는 우리에게 어찌 모든 것을 주시지 않겠습니까? 아들을 주셨으면 다 주시는 거예요. 지혜도 능력도 건강도 부여도 그 온갖 좋은 것들, 하나님의 것들, 하나님의 지혜, 하나님의 능력, 하나님의 그 건강, 또 하나님의 부여, 이 모든 것들, 우리에게 필요한 모든 것들을 다 은혜로 주십니다. 자, 그런데 하나님 나라에는 이렇게 법칙이 있어요. 다 주시는데 법칙이 있습니다. 그것이 무엇일까요? 오늘 여러분이 읽은 본문 7절에 그 법칙이 나와 있어요. 스스로 속이지 말라. 하나님은
만홀히 여김을 받지 아니하시느니 사람이 무엇으로 심든지 그대로 거두리라. 무엇으로 심든지 그대로 거두리라. 예, 그렇습니다. 하나님 나라에 이 영원 불변의 법칙이 있는데 우주의 법칙이라고도 할 수 있어요. 예, 영원히 변하지 않는 법칙, 그것이 바로 심고 거둠의 법칙입니다. 심어야 거둔다. 무엇으로 심든지 그대로 거둔다. 이 오늘 말씀의 제목입니다. 심고 거둠의 법칙. 우리가 원하는 것을 거두면 반드시 심어야 합니다. 이 법칙 세계에서 살고 있기 때문에 그 법대로 되기 때문에 그래요. 예. 이 심고 거둠의 법칙 세계에서 하나님도 예외는 아닙니다. 하나님께서도 수많은 영적 자녀들을 그 열매로 거두기 위해서 하나밖에 없는 아들을 씨앗으로 이 땅에 심었습니다. 하늘의 미랄 되시는 예수님께서 하늘 아버지의 뜻대로 이 땅에 떨어져 심겨졌을 때, 이 땅에서 그 죽었을 때 그 몸으로 심었잖아요. 온몸으로 던져서 땅 속에 정말 그 땅 밑으로 들어가셨잖아요. 죽으셨잖아요. 죽어서 땅 밑으로 심어졌을 때, 그리고 나서 하나님께서 그를 살리시고 그를 부활했을 때 수많은 부활의 자녀들을 열매로 거둘 수가 있었습니다. 그 마치 고구마 하나의 씨앗을 심었는데 그 고구마를 그 감자죠. 감자를 쭉 잡아 뺐을 때 그 밑에 수많은 감자들이 달려 있는 것과 같습니다. 심고 거둠의 이 법칙 세계에서는 무엇으로 심든지 그대로 거둡니다. 무슨 말입니까? 좋은 것을 심어야 한다는 거예요. 좋은 것보다 나쁜 것을 심었으면 무엇으로 심었으면 그대로 나쁜 것을 맺기 때문에 우리는 심는데 정말 조심해야 됩니다. 사실은 좋은 것으로 심어야 한다는 거예요. 좋고 아름다운 열매를 거두려면 우리 사람에게 또 하나님 앞에 유익한 열매를 거두려면 아름답고 좋은 씨를 뿌려야 됩니다. 씨라고 해서 다 같은 씨가 아닙니다. 하나님도 이 좋은 열매를 거두기 위해서 좋은 씨앗을 심으셨어요. 하나님께서 이 땅에 심으신 예수님은 우주에서 가장 좋은 씨앗입니다. 가장 좋은 예수님이라는 씨앗을 통해서 나오는 열매가 좋은 것일 수밖에 없는 이유. 종을 씨앗으로 심었으면 종을 거두는 거예요. 근데 아들을 씨앗으로 심었기 때문에 아들을 거둘 수가 있는 거예요. 좋은 걸 심었죠. 우리가 심을 수 있는 좋은 씨앗이 무엇일까요? 무엇이 있을까요? 제가 지금 축복하고 신년이 됐기 때문에 이렇게 종합적으로 말씀드린 기도와 전도예요. 기도와 전도가 여러분 씨로 생각을 하시면 됩니다. 기도는 하나님께 이 시간이라는 가장 귀한 씨앗을, 귀한 보물을 심는 것입니다. 시간이 보물이잖아요. 시간이 모든 사람에게 이 시간이 귀한 겁니다. 시간이 남는 사람도 있겠지만, 남아도는 사람도 있겠지만, 시간이 너무너무 부족한 사람도 있거든요. 우리에게 주어진 24시간, 이 공평한 24시간 중에 얼마를 떼어내서 구별해서 그 사람을 위해서 혹은 나를 위해서 혹은 하나님 나를 위해서 기도를 심을 때 응답이라는 그런 기적의 열매를 거둘 수가 있습니다. 여러분, 기적은 그냥 일어나지 않아요. 이 기적은 기도의 열매, 기도의 결과입니다. 기도라는 씨앗이, 그 시간이라는 씨앗이 심어져서 이 기적이 일어나는 겁니다. 모세가 기도할 때 홍해가 갈라지고 반석에서 물이 나왔어요. 아말렉과의 전쟁에서 모세가 손을 들었을 때 여호수아가 이길 수 있었습니다. 여호수아가 이 손을 들었을 때, 기도할 때 여러분 여리고 성이 무너지고 태양이 멈췄어요. 그리고 엘리야가 기도할 때 하늘이 비를 내었고 땅이 열매를 맺었습니다. 다니엘이 기도할 때 사자굴 속에서 살아날 수 있었어요. 모든 것들이 다 기적입니다. 기도할 때 기적이 일어납니다. 여러분, 기적을 원하시죠? 기적을 원하신다면 기도의 시간을 심으시기 바랍니다. 기도 없이 기적이 없어요. 반드시 기적이 일어납니다. 병든 자를 위해서 기도하시면 이 병 낫는 기적이 열매로 주어집니다.
가난한 자를 위해서 기도의 씨앗을 심으면 부요의 열매를 거두게 됩니다. 그래서 그 부모님의 그 기도가 헛되질 않아요. 자기 자녀를 위해서 또 누군가를 위해서 기도해 놓은 거는 반드시 그 열매를 거두게 돼 있어요. 우리가 심을 수 있는 또 다른 좋은 씨앗이 바로 전도입니다. 전도가 무엇일까요? 전도는 문자 그대로 도를 전해주는 것. 이렇게 전해주는 거죠. 내게 있는 그 도를, 내게 있는 그 말씀을 그대로 누군가에게 밭에, 마음의 밭에 심는 것입니다. 여기서 도는 복음, 즉 예수 그리스도를 말합니다. 좀 더 구체적으로는 우리를 모든 죄에서 대속한 예수 그리스도의 보혈, 그리고 뭐 부활, 그 다음에 뭐 천국, 이 모든 걸 다 포함해서 다 복음이라고 할 수가 있어요. 천국도 복음이죠. 부활도 복음이죠. 다 그 좋은 것들입니다. 그 좋은 것들을 심을 때 좋은 것을 거둘 수가 있죠. 전도란 그에게 이런 복음의 씨앗을 심어서 그를 복받게 하는 겁니다. 그 밭에다 심는 거죠. 믿지 않는 영혼을 구원하기 위해서 이렇게 일부러 밖으로 나가서 혹은 타인, 나하고는 잘 모르는 타인, 뭐 선교라고도 할 수 있고 나가서 복음을 전해주는 그 좁은 의미의 전도에서 우리의 삶 가운데 가장 가까운 가족뿐만 아니라 이렇게 매일매일 만나는 사람들에게 가장 가까운 존재는 자기 자신입니다. 먼저 자기 자신에게, 자기 자신을 위해서 가장 가까운 배우자, 자녀들, 그리고 이웃에 만나는 사람들, 직장 동료들, 이 모든 사람들에게 복이 되는 말을 하는 것 역시 넓은 의미의 전도입니다. 거기다 계속 좋은 것을 심어놓는 것, 쌓는 거죠. 믿지 않는 사람들에게 복음을 전할 때는 이 복음과 함께 물질, 시간, 몸을 함께 심을 때 이 특히나 물질과 몸으로 내가 함께 심을 때 그 복음의 씨앗이 부드럽게 잘 심깁니다. 씨는 굉장히 딱딱하거든요. 근데 먼저 그 땅을 고르고 밭을 고르고 돌을 골라내고 그 다음에 거기에 거름을 주고 이런 것들이 필요하잖아요. 그러면 그 땅을 부드럽게 만든 다음에 그 다음에 영양분을 준 다음에 거기서 씨앗을 심으면은 그 씨앗이 잘 심기우고 깊이 심기우고 그 다음에 많은 열매를 맺을 수가 있습니다. 몸으로 내가 누군가에게 복음이라는 씨앗을 갖기 전에 내가 몸으로 봉사하고 물질로 섬기는 것은 씨앗을 심기 전에 토양을 부드럽게 해주는 역할을 합니다. 이 물질이 가면은 그 선물이 간다든가 뭔가 가면 그 마음이 부드러워져요. 마음이 열립니다. 그냥 맨 복음만 씨를 갖다 주는 것보다도. 그래서 그에게 여러분이 전하는 그 복음이 잘 전달되기를 여러분 원하시잖아요. 먼저 몸과 물질로 그를 섬기십시오. 복음과 함께 물질이 가는 겁니다. 물질이 먼저 가는 것이죠. 물질이 이렇게 복음의 씨앗과 함께 물질과 이 몸이라는 걸음이 함께 갈 때 더 많은 풍성한 좋은 열매를 거둘 수가 있어요. 우리도 이번에 텃밭에다 저기 지금 4일 동안 눈이 왔는데 이번에 눈이 녹아가지고 이렇게 그 눈 녹은 곳에 가봤더니요. 세상에 그 상추가 또 배추가 또 파가 그대로 있는 거예요. 그래서 어제 그 상추를 그 싱싱한 상추를 뭐 소위 말로는 뭐 냉장고에 있었으니까 뭐 안 상한다지만 거기서 근데요. 그게 그냥 된 게 아닙니다. 이번에 저 밭에다가는 저희가 그 거름 뭐 퇴비 그냥 퇴비를 그 땅에다가 다 이렇게 먼저 섞어서 이렇게 땅을 부드럽게 해놨거든요. 그래서 건강한 토양을 만들어 놨거든요. 거기다 심으니까 그 뿌리가 잘 내려가지고 이 추운 영하의 날씨 속에도 잘 견뎌가지고 우리에게 그 맛있는 상추라는 이 기쁨의 열매를 그 4일 동안 눈 속에 파묻혀 있었는데도 죽지 않고 이렇게 열매를 주더라고요. 이와 같아요. 이렇게 걸음이 가야 돼요. 퇴비가 가야 돼요. 그 물질과 함께. 그런데 이게 물질의 도움 없이도 복음의 씨앗을 뿌리는 아주 좋은 방법이 있어요. 바로 우리의 입에서 복이 되는 말, 복이 되는 소리가 나가는 생활전도입니다. 생활 속에서 부정적인 말, 기분 나쁘게 하는 말, 이 욕된 말과 같은 그 비판의 말, 원망의 말 이런 나쁜 말 대신에
잠시만요. 예, 이제 오신 것 같아요. 예, 자동으로 들어와야 되는데. 자, 이 나쁜 말 대신에, 이 나쁜 시 대신에 감사의 말, 사랑의 말, 격려의 말, 축복의 말을 우리가 시를 고를 때 이렇게 나쁜 것과 좋은 것을 이렇게 골라내잖아요. 예, 막 마구잡이로 뿌리지 않고 좋은 것만 골라서 좋은 씨를 이렇게 심으려고 하잖아요. 그와 같이 우리 이 입에 있는 것을 의식적으로 뇌에서 아, 이런 게 나가면 이건 마른 씨니까 내가 복 받기를 원한다면은 이거를 내가 해서는 안 되지 하면서 또 어쩔 수 없이 나간 거는 보일러 덮어버리고 좋은 것만, 좋은 말, 좋은 씨를 심으려고 우리가 의식적으로 하는 거죠. 이게 좋은 말, 좋은 말이 좋은 씨잖아요. 듣기 좋은 말. 좋으시잖아요. 예, 듣기 좋은 말. 수고하셨죠. 듣기 좋은 말, 또 기분 좋아지게 하는 말, 상대방을 행복하게 해주는 말, 뭐 사랑해, 감사해, 고마워, 대단해. 그럼 뭐 여러 가지 말도 있잖아요. 할 수 있어. 당신 대단해. 뭐 고마워. 뭐 이렇게 부드러운 말, 온유한 말. 이 말이 복음 즉 복이 되는 씨앗들입니다. 이거 막 뿌리는 거죠, 그냥. 이와 같이 이 과학적으로 증명이 되어 있어요. 이렇게 복된 소리, 그 우리 말에는 파장이 나가잖아요. 복된 파장, 빛, 아까 말한 대로 그 입에서 쓴 소리가 있고 너희 샘에서 쓴물 단물이 어찌 함께 나갈 수 있겠느냐. 단물, 우리가 좋은 물 단물은 그를 행복하게 해주잖아요. 그를 기운나게 해주네. 그를 기운나게 해주는 말, 그를 꽤 지혜로운 사람이잖아요. 그 복된 파장이 평소 우리의 얼굴 또 입술 온몸에서 나갈 때 발산될 때 그것들은 먼 훗날에 우리에게 반드시 복이 되어서 열매로 돌아오게 돼 있어요. 우리가 그 열매를 먹는 겁니다. 결국은 그 열매를 우리가 받아서 그게 복이라는 거예요. 그게 나중에 씨앗이 가서 우리에게 돌아오는 것들이 그게 복이라는 거예요. 복은 뭔 씨앗을 심어서 오는 거죠. 예수님이 씨앗이 심겨져서 우리가 이 복을 받고 있잖아요. 누군가가. 자, 전도서 11장 1절 확인하고 가겠습니다. 전도서 11장 1절입니다. 전도서 11장 1절. 또 갈까요? 너는 내 떡을 물 위에 던져라. 여러 날 후에 도로 찾으리라. 떡을 물 위에 던지래요. 떡. 귀한 거잖아요. 나한테 필요한 거잖아요. 좋은 거잖아요. 그걸 물 위에 던져라. 그러면 그것이 떠내려가서 없어지는 게 아니라 여러 날 후에 도로 찾는다는 거예요. 그 다음 구절은 일곱에나 여덟에게 나눠줄 것이다. 나눠주는 거, 심는 걸 말했죠. 떡을. 믿지 않는 자들에게 나가서 하는 전도이든 이 삶 가운데 우리 입에서 하여튼 좋은 말들이 나가는 생활 전도이든 결국은 여러 날 후에 도로 찾으리라. 나를 위해서 심는 것입니다. 그게 결국은 나에게 그게 다 복으로 돌아오게 돼 있어요. 그게 하나님의 복을 받는 비결입니다. 이게 심는 것이. 좋은 것을 심는 것이 복이 되어서 나에게 오는 것이지 심지 않고 복이 오는 법은 없어요. 자, 이사야서 55장 10절에서 11절 말씀 보시겠습니다. 이사야서 55장 10절에서 11절. 이사야 55장 10절에서 11절 합독할까요? 이는 비와 눈이 하늘에서 내려서는 다시 그리로 가지 않고 토지를 적시어서 싹이 나게 하며 다시 합독합시다. 제가 옛날 걸로 했나? 다시 합독합니다. 이는 비와 눈이 하늘로부터 내려서 그리로 되돌아가지 아니하고 땅을 적셔서 소출이 나게 하며 싹이 나게 하여 파종하는 자에게는 종자를 주며 먹는 자에게는 양식을 줌과 같이 내 입에서 나가는 말도 이와 같이 헛되이 내게로 되돌아오지 아니하고 나의 기뻐하는 뜻을 이루며 내가 보낸 일에 형통함이니라. 아멘.
하나님의 뜻은 우리의 형통이에요. 우리가 형통해지는 거죠. 잘 되는 겁니다. 한마디로 말씀드리면 잘 되는 거예요. 부요, 성공, 번성, 다 하나님 뜻입니다. 그 형통을 결정하는 결정적인 요소가 바로 우리의 말입니다. 내 입에서 나가는 말이에요. 우리 입에서 어떤 말이 나가느냐에 따라서 하나님의 뜻, 이 형통의 삶, 형통의 복이죠. 그 복이 나에게 이루어지느냐 아니냐가 결정됩니다. 형통의 반대가 비형통, 망하는 거거든요. 안 되는 거거든요. 말에 의해서 결정돼요. 지금 여러분의 삶의 형편, 심지어 그 어떤 삶의 형편뿐만 아니라 몸의 형편, 마음의 즐거움이 우리에게 양약이 되거든요. 즐거운 생각, 이건 다 누구나 일반적으로 다 아는 얘기입니다. 몸의 형편, 내가 지금 너무 몸이 안 좋아요. 막 약 먹고 하기 전에 뭔가 점검할 게 있어요. 관계의 형편, 사람하고 관계가 안 좋아요. 늘 부딪혀요. 힘들어요. 부부관계, 사장과 직원과의 관계, 여기 선생님들, 제자들과의 고객과의 관계, 민원인들과의 관계, 그 형편이죠, 다. 이 형편이 여러분 너무 힘들어요? 좋지 않습니까? 무언가에 무겁게 눌려있는 듯하고 내 환경 삶이 뭐가 답답하고 꽉 막혀 있는 것 같습니까? 그럴 때 다른 거 볼 거 없어요. 우리 입에서 나가는 말을 점검해 보시기 바랍니다. 여러분의 입에서 나가는 말을 점검해 봐야 돼요. 그것이 물질이 되었던 몸이 되었던 지금 내 형편이 공고하고 내가 뭔가 허무하고 가난하다면 하나님이 기뻐하시지 않는 생명 없는 이 무익한 말의 씨앗을 심고 있기 때문에 그래요. 내 입에서 나가는 말도 헛되이 내게로 돌아오지 않고 반드시 하나님 뜻을 이루면서 형통이라는 복으로 우리에게 안겨주게 되어 있거든요. 이런 말로 죄송합니다. 사람을 죽이기도 하고 말로 사람을 살리기도 합니다. 그 사람을 그 말이 어디를 건드리냐면 어디를 상처내게 하고 어디를 죽여버리냐 심령입니다. 감정이라고도 하고 마음을 상하게 하죠. 그 기운을 빼버리죠. 찔러버리니까. 이 팽팽했던 것이 푹 꺼져버리는 그걸 따르면 기운 빠지게 하고 용기가 사라지게 만들어버리고 힘이 빠지게 해주는 그런 말이 있어요. 그 사람의 심령을 죽이는 말, 용기를 이게 북돋는 게 아니라 용기를 꺾어버리는 말. 그 말이 그 염려의 말, 부정적인 말이 그런 역할을 많이 해요. 염려하는 말, 원망의 말. 그런 말을 들으면은 갑자기 나도 염려가 되면서 뭘 하는 것이 도전하려고 하는 것, 새로 시작하려고 하는 것에 용기가 꺾여버려요. 힘이 꺾여버려요. 에너지가. 딱 비행기가 뜨려면은 막 에너지가 들어가는데 그 순간 옆에서 푹 찌르면은 그냥 꺼져버립니다. 뭘 도전하고 싶은 마음도 없고 그냥 안 되면 어떡하지 이렇게 돼버려요. 그리고 또 지적하는 말, 뭔가를 탁 지적할 때, 잘못을 지적할 때, 겪어봤죠. 수도 없이 겪어봤고 나도 해봤고 당하기도 해봤고 지적하는 말, 또 누군가를 가르치는 이 가르침을 자꾸 뭘 이렇게 하는 거야 이렇게 하는 거야 가르치면은 기분이 나빠지거든요. 이런 것들이 다 율법의 말입니다. 사람을 죽이는 말이죠. 이러한 율법의 말은 교만한 자의 말이에요. 주님은 바리새인과 서기관들이 그 모세의 자리에 앉아 있다고 했어요. 모세의 자리에 지금 앉아가지고 누군가를 지적하고 가르치고 정지하고 그렇게 하고 있다. 이 교만의 말은요 상대방뿐만 아니라 결국에는 자기 자신까지 망하게 하고 죽이게 합니다. 형편이 거기서 점점 꼬이게 되고 나빠지고 모든 게 나로부터 시작되는 것 같아요. 부흥도 나로부터 시작하고 푸는 것도 나로부터 풀리는 것이고 내 영혼이 먼저 풀려야 되고 마음이 풀려야 되고 형편도 범사도 그렇게 해서 풀리고 인간관계도 그래서 풀리는 겁니다. 교만의 열매는요 패망이기 때문에 그게 망하는 길입니다. 그게 망하는 길이야 하여튼 그 말로 망하는 겁니다. 반대로 살리는 말은 격려의 말,
용기를 북돋아주는 말이잖아요. 격려, 임파워해주는 말. 의도적으로 이 말을 해야 저 사람에게 지금 저 사람의 파워가 들어가죠. 임파워, 격려의 말, 위로의 말, 감사의 말, 너무 감사해, 축복의 말, 이 벌써 그 기운을 내게 해주는 파장입니다. 보약과 같은 겁니다. 힘을 내게 해주는. 상대방을 이거는 다 나보다 낮게, better, 더 better, 그 나보다 더 낮게, 지읒이 아니라 시옷, 낮게 여기는 그 마음가짐에서 나오는 겸손한 자의 말입니다. 상대방을 나보다 더 낮게 여길 때, 나보다 더 좋은 걸 보고자 할 때 나올 수 있는 말이에요. 겸손의 열매는요, 재물과 영광과 생명이라고 그랬어요. 전도서에. 재물과 영광과 선물입니다. 겸손한 자의 입에서 나가는 그 씨앗, 말은 어떻게 그 사람에게 돌아오냐면, 재물로 돌아오고, 영광으로 돌아오고, 생명으로 돌아갑니다. 부자가 된 일본의 사람들의 그 책들을 보면요, 다 친절한 말, 겸손한 말을 대해서 부자가 됐지 틱틱거리고 이렇게 해가지고 부자 된 사람 하나도 없어요. 그래서 재물과 영광과 생명이 다 이 겸손한 자의 그 말에서 시작되는 겁니다. 주님은 높아지기를 원하는 제자들에게 낮아져라. 네가 낮아서 밑으로 내려가서 그를 섬겨라. 섬김의 말을 해라. 그를 이렇게 높여주는 말, 그를 세우는 말을 해라. 나를 세우려고 하지 말고 그렇게 말씀하셔. 왜냐하면 우주의 법칙이기 때문에 그래요. 좋은 씨앗을 심어야 좋은 열매를 거둔다는 것을 꼭 기억하시기 바랍니다. 생활 속에서 복이 되는 소리, 이 복음의 씨앗을 심으시기 바랍니다. 의도적으로 뿌리세요. 자녀들에게도 그걸 뿌리고 배우자에게 못마땅해도 그 밭이 못마땅하다고 생각하시고 그 밭, 나마저도 그 밭에다가 씨앗을 뿌리면 망하는 길입니다. 거둘 게 없어요. 연말에 가서 또 나는 빈 털터리가 될 수밖에 없습니다. 자, 시편 81편 10절 말씀 보시겠습니다. 시편 81편 10절. 시편 81편 10절. 우리 같이 합독할까요? 나는 너를 81편 10절. 예. 합독합니다. 나는 너를 애굽 땅에서 인도하여 낸 여호와 내 하나님이니 내 입을 크게 열라 내가 채우리라 하였으나. 아멘. 혹자는 말합니다. 누군가는 말해요. 이렇게 지금은 은혜의 시대인데 굳이 심어야 하느냐고요. 은혜의 시대에는 하나님께서 모든 것을 알아서 은혜로 주는 것이지 심어야 거두는 것은 율법 시대에나 해당되는 것이 아니냐. 하나님 없이 이렇게 심어요. 인과응보 마냥 그런 것이 율법 시대에나 그게 해당되는 것이 그냥 은혜는 그냥 거저주는 것이 내가 뭔가를 수고하고 심어야 되느냐고 말합니다. 들어보면 맞는 말 같지만 여러분 아니에요. 이 심고 거둠의 법칙은 율법 시대는 율법 아래 살았던 때이든 은혜 아래 사는 은혜의 시대이든 우주의 법칙으로 제가 불변이라고 그랬어요. 우리가 은혜로 무언가를 받고 누리는 것도요, 여러분 알고 보면 누군가가 심었기 때문에 그래요. 내가 지금 은혜로 거두는 거, 너희가 지금 열매를 거두는 건 너희가 심지 않은 것을 거두는데 누군가가 심은 거예요. 바울은 씨앗을 심었고 아볼로는 물을 줬. 자라게 하시는 하나님은 그 열매를 거두는 사람이 따로 있는 것이지 안 심어서 나오는 건 없습니다. 누군가 우리를 위해서 기도했기에 우리가 기적을 체험하는 거예요. 누군가가 여러분을 위해서 기도한 사람이 있기 때문에 여러분 기적을 체험하는 겁니다. 누군가 우리를 위해서 복음의 씨앗을 뿌렸고 물질과 몸으로 우리를 섬겨줬고 우리 마음을 열기 위해서 애썼기 때문에 심었기 때문에 우리가 구원의 열매를 받는 것입니다. 이 심고 거둠의 세계에서 중요한 것은 결국은 열매의 주인이 누구냐입니다. 열매의 주인이. 애굽 땅, 오늘 말씀해 보면 애굽 땅 즉 율법 시대에서는 심어도 내 것이 아니에요. 우리가 아무리 수고하고 심은 결과 그 토지 소산물이 내 것이 아니고 바로 왕이 다 가져가 버립니다. 율법에서. 바로가 그 땅의 주인이기 때문에 내가 심었지만 다 수탈해 가 버립니다. 죄의 종이 되어서 마귀 아래에서 율법 아래에서 종살이 하는 동안에는 모든 것이 다 마귀의 것입니다.
이마에 땀이 흐르도록 수고하여도 겨우 먹고 살 정도예요. 때로는 가시덤불과 엉겅퀴로 인해 가시덤불과 엉겅퀴 때문에 거두는 것도 사실은 쉽지가 않습니다. 이렇게 방해하는 것, 저렇게 막 이렇게 찔리고 저렇게 찔리고 힘듭니다. 마음에 평안과 기쁨이 없어요. 걷어도 일해도 뭐 기대감도 없고 사는 게 고달플 뿐입니다. 죽도록 열심히 사는데 결과는 수고와 고생, 이마에 땀만 흐르고 수고하고 고생이고 말년에 또 죽을 때가 되면 허무할 뿐이에요. 사람의 영혼은 그리스도 예수 안에서 천국을 바라볼 때 그 영혼이 보람을 느끼지 다 율법 아래에서는 허무할 뿐이고 수고와 고생뿐이고 낙이 없습니다. 보람이 없어요. 헛되고 헛될 뿐입니다. 솔로몬의 고백 마냥. 뭐 아무리 거기서 많은 것을 내가 누리고 있었어도 마찬가지예요. 그런데 애굽 땅에서 바로 밑에서 율법 아래에서 비참하게 죄인이 되어서 그 죄의 종이 되어가지고 종살이하던 우리를 하나님께서 예수님의 피값으로 우리의 죄값을 다 속량하시고 갚아주시고 죄와 저주에서 우리를 해방하여서 젖과 꿀이 흐르는 가나안 땅으로 인도하여 주셨어요. 그 젖과 꿀이 흐르는 가나안 땅이 하나님 주시고자 하는 약속의 땅이잖아요. 인도하여 주셨습니다. 나는 너를 애굽 땅에서 인도하는 여호와다 그러잖아요. 이제 젖과 꿀이 흐르는 가나안 땅, 애굽과 이 젖과 꿀이 흐르는 가나안 땅은 차이가 있어요. 이 젖과 꿀이 흐르는 가나안 땅은 젖꿀 자유와 은혜가 있는 약속의 땅인데요. 이 땅에서는 심는 것마다 다 우리의 것이에요. 뭐 그 과정 잠깐 가기 전에 신광야라는 과정을 거치는데 거기서는 뭐 심을 수도 없죠. 광야에서는 그냥 은혜로 사는데 하여튼 이 젖과 꿀이 흐르는 가나안 땅에 들어오면 심은 것마다 다 우리의 것입니다. 기한 전에 떨어지는 과일도 없습니다. 열매가 없는 때도 있을 수 있지만 잠시 일시적인 현상일 뿐입니다. 하나님께서 그 때를 따라서 이른 비와 늦은 비를 보내주셔서 풍성한 열매를 맺게 하셔요. 뭐 뜨거운 태양이 오든 가뭄이 오든 뭐 혹한이 오든 결국은 열매를 거두게 되어 있습니다. 예. 여러분 이것을 가장 잘 이해할 수 있는 것이 북한과 남한에서의 삶이에요. 탈북하기 전에 모든 것은 다 김정은 일가의 것입니다. 이 북한 주민에게 사유권은 없어요. 생명까지도 자기 것이 아닙니다. 자유가 없습니다. 제가 이번에 그 야간에 열병식이라는 걸 야간에 하더라고요. 그 낮에 할 때하고 밤에 할 때 그 추위는 이 북한에서의 그 추위는 뭐 제가 겪어보지 않았지만 어마어마합니다. 그 열병식을 하기 위해서 얼마나 많은 시간을 그 추위 가운데서 그 실제 상황이라 해가지고 했겠어요. 근데 그 막상 당일날 그 열병하는 그 북한 군인들 다리 쫙쫙 올리는데 그 얼굴이 빨갛게 익었더라고. 한마디로 얼었어. 그런데 그 북한 군인들을 보고 너무 불쌍한 거예요. 그 기계 같은 그 북한 군인들의 그 얼굴이 빨갛게 익은 모습을 보면서 너무 불쌍한데 그 모습을 보고 그 미소 짓고 웃는 그 김정은 일가와 그 측근들에 대해서 막 화가 나는 거예요. 내가 막 할 수만 있다면 어떻게 해결하고 싶을 정도로 너무 화가 나요. 그 사람들은 그 열병식을 왜 밤에 하는지 모르겠어요. 일부러 고생시키려고 하는 것도 아니고. 어찌 사람이 저렇게까지 잔인할 수 있을까? 막 느껴지더라고요. 어떻게 저런 모습을 보고 웃음이 나오지? 저건 뭐 성장 과정에 우리 뭐 그보다 덜한 사람을 보더라도 막 그 사람의 성장 과정에 문제가 있다고 하는데 저건 고통을 모르는 사람이에요. 그 심음의 수고가 뭔지를 모르는 사람이에요. 너무 막 속에서 상하고 화가 나더라. 반면에 남한에서의 삶은 어떻습니까? 막 한마디로 개판처럼 보이죠. 막 그냥 뒤죽박죽 막 이상하고 막. 근데 경제 대국이에요. 이탈리아를 제끼고 10위권 안에 들어가. 뭐 국방력은 군사력은 세계 6위라고 그러네 또 우리가. 맨날 당하는 것만 같아 보이는데 이상한 나라예요.
그 북한이나 남한이나 사는 건 다 힘들기는 마찬가지인데 그래도 남한은 자유가 있어요. 예? 적어도 독재 권력에 대한 공포나 이 악랄한 불법적인 착취, 압제, 저 노동 착취도 저만한 노동 착취는 없습니다. 야간에 사람들을 저렇게 동원해가지고 그 추위 가운데서 볼이 막 얼어터지고 그거 끝나고 나면 얼마나 많은 사람이 죽어나가겠어요. 소화는 되겠어요. 위장 그렇게 쭉쭉 다리 뻗는데 사람을 안 보는 사람들. 여러분 이 남한은 그래도 심은 것마다 힘들어도 다 내 것이에요. 뭐 세금으로 떼는 것도 있지만 비교가 안 됩니다. 여러분에게 두 지역 중 한 곳을 선택하라면 어느 곳은 저는 북한의 그 노동당의 간부로 태어나도 김정택 자기 고모부를 그냥 마음에 안 든다고 정권에서 총으로 죽이고 이복 동생을 죽이고 막 하는 그런 간부 해면 뭐 하겠습니까? 그런 데서 차라리 그냥 남한에 가서 그냥 시골에 가서 농사 짓는 게 마음 편히 사는 게 낫죠. 안 그래요? 애굽 땅 죄와 사망에 매여서 율법의 종사를 하던 우리를 인도하여 내신 하나님께서 이제 우리의 입을 크게 열라고 해요. 너무 그냥 두려움 속에서 살다가 쪼그라져 400년 동안 위축돼 있고 쪼그라진 그 입을 마음껏 이제는 열라. 외쳐도 된다. 크게 말해도 된다. 그러면 하나님께서 채워주시겠다고 하십니다. 이제는 침묵하지 말고 입을 열라. 입을 크게 벌리는 사람에게 많이 채워주시겠다고 약속하십니다. 무슨 뜻입니까? 의심하지 말고 두려워하지 말고 많이 심으라는 거예요. 많이 심어라. 많이 기도하고 많이 전도하고 많이 복을 말하고 또 빼앗아가는 거 아닌가? 또 뺏기는 거 아닌가? 괜히 지금 너무 행복한 것이 나중에 너무 잘못될까봐 현재를 누리지 못하는 그런 일이 없게 하라. 여러분 많이 심는 자가 많이 거둡니다. 자, 고린도후서 9장 6절 7절 말씀 보시겠습니다. 고린도후서 9장 6절 7절. 고린도후서 9장 6절에서 7절. 또 갈까요? 6장 7절입니다. 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다 하는 말이로다. 각각 그 마음에 정한 대로 할 것이요 인색함으로나 억지로 하지 말지니 하나님은 즐겨내는 자를 사랑하시느니라. 아멘. 이 말씀은 양에 대한 말씀이면서 또한 믿음에 대한 말씀입니다. 즉 양쪽으로 많이 심어야 많이 거둡니다. 부자는 씨를 많이 뿌려요. 부자와 가난한 자의 특징입니다. 많이 심습니다. 부자는 가난한 자가 거두는 열매 이상으로 씨를 많이 뿌립니다. 이 하늘 부자이신 하나님은 저와 여러분을 위해서 이 땅에 아들을 심었어요. 여러분 아들을 심은 것은 전부를 심은 겁니다. 부자인데도 하나님은 이 땅에다가 많이 심었어요. 크게 심었습니다. 아들을 심었어요. 가난한 자는 씨를 적게 뿌리는 인색한 자입니다. 인색하게 하지 말아라. 심지 마라. 즉 인색하게 심는 것은 적게 심는 것이고 여러분 인색하게 심으면 인색하게 거둡니다. 인색하게 심었기에 가난하게 될 수밖에 없는 거예요. 또한 이 말씀은 그래서 제가 막 생활전도에서 여러분 많이 해요. 많이 심어야 많이 거둡니다. 어쩌다가 사랑해 하지 말고 좋은 거는 많이 쓰는 게 좋아요. 제가 참 부족한 건데 또한 이 말씀은 믿음의 말씀이기도 합니다. 즉 심을 때는 복으로 믿고 기대하며 즐겁게 심어요. 입을 크게 열라고 하나님 그랬잖아요. 줄 것으로 복으로 줄 것을 믿고 믿음으로 즐거이 내는 자, 즐겁게 심어야 한다는. 의심하며 심는다더니 안 주면 어떡하지? 망하면 어떡하지? 아니면 억지로 심으면 복으로 거두기가 어렵습니다. 하나님은 그의 믿음을 보시고 축복하시기 때문에 그래요. 복으로 믿고 심었으면 더 이상 의심하지 마시고 기대하시고 심었으면 뒤돌아보지 마세요. 그냥 거기에 대해서 그냥 심었으면 반드시 거둔다. 그냥 어떻게 받지 어디서 오지 이것만 지금 많은 걸 받아서 심는 걸 멈추지 마시고 제가 말 계속 심으라고 그랬잖아요. 계속 여러분 거두게 됩니다.
갈라디아서 6장 8절 우리 오늘 차였던 고린도후서 뒤에 있잖아요. 6장 8절 부분 마저 보겠습니다. 갈라디아서 6장 8절 합독합니다. 자기 육체를 위하여 심는 자는 육체로부터 썩어진 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 갈라디아서 6장 8절입니다. 여러분 심고 거둠의 이 법칙 세계에서 씨와 함께 중요한 것이 밭입니다. 좋은 씨를 좋은 밭에 심어야 좋은 열매를 많이 거둘 수 있어요. 육체를 위하여 심는 자는 나쁜 밭에 심은 겁니다. 예, 좋지 않은 곳에 심은 거예요. 결과는 썩어진 것을 거둡니다. 예, 다 썩어요. 상해요. 심어도 헛됩니다. 여기서 육체는 자기 자신도 말을 포함하는 것 같지만 사실은 육체는 율법을 말합니다. 율법. 육체. 예, 바울이 사용하는 그 육체라는 건 어떤 정욕을 위해서 심는다든가 자기 그 동기도 말하지만 율법을 말합니다. 율법을 위해서 심는 자는 우상을 위해서 심는 자는 우상 앞에 가서 시간을 심고 비나이다 하고 거기 몸으로 막 정성을 들이고 거기다 물질 갖다 바치고 이 심는 자는 장차 천국에서 거둘 것이 없어요. 네. 천국의 율법을 위해서 산 자, 율법을 위해서 심은 자의 유업은 1푼도 없습니다. 예, 아무리 거기서 정성을 다하고 그 땅에서 심어가지고 부자가 됐네 어쩌다 해도 천국에서 장차 그의 미래는 없어요. 그래서 정확하게 심을 때에다 심어야 돼요. 예, 정말. 반대로 성령을 위해서 심는 자는 좋은 밭에 심는 것입니다. 그는 영생을 거둡니다. 영생. 빼앗기지 않는다는 거예요. 하나님은 우주의 수많은 별들 가운데서 저는 상상만 해도 너무 하나님이 정말 신비로워요. 우주에 수많은 별이 있거든요. 예, 은하계를 해서 수많은 별이 있는데 그 중에 지구라는 별은 정말 작거든요. 또 부족하거든요. 스스로 열도 내지도 않고. 근데 이 수많은 별들 가운데 이 땅에 사람이 70억 바글바글합니다. 이 수많은 우주에 떠 있는 별들 가운데 그 수많은 별들 가운데 이 땅에 이 지구라는 땅에 아들을 심었어요. 아들을 보내준 건 심은 겁니다. 아들이 이 땅에 와서 죽었잖아요. 이 지구에. 왜 그렇죠? 이 땅에 저와 여러분이 이 땅이 이 지구가 하나님 보시기에 가장 좋은 밭, 귀한 밭이기 때문에 그래요. 하나님도. 예. 이 우주에서 가장 좋은 밭은 주님과 복음입니다. 예. 주님과 복음을 위하여 심는 자는 하늘에 심는 거예요. 영적 도둑인 마귀에게 그 결과물을 빼앗기지 않습니다. 땅에서 100배로 돌려받고 천국에서 영생을 겸하여 받습니다. 상을 받는다고 표현을 많이 하죠. 사랑하는 여러분, 여러분의 시간과 물질 그리고 말과 몸 이 하나님이 기뻐하시는 곳에 심으시기 바랍니다. 때를 따라서 하나님이 기뻐하는 것 좋은 밭에 하늘에 심는 자가 지혜로운 자입니다. 결국은 지혜롭게 살았느냐 보람있게 살았느냐는 어디다 심었느냐 그 몸을 어디다가 사용했느냐 여기에 결판나는 거예요. 그의 미래는. 이 땅과 장차 하늘에서 복받는 사람은 우리에게 주신 하나님의 보물을 지혜롭게 잘 심은 자들입니다. 제가 찾지는 않지만 여러분도 아실 거예요. 그 주인의 재물을 허비하다가 그 청지기 자리에서 쫓겨나게 된 악한 주인이 와 그 소문을 들었거든요. 이 청지기 허비한다는 소문을 듣고 내가 이 청지기를 이제 가서는 파면해야 되겠다. 이런 소문을 들은 악한 청지기가 파면 이후에 자신의 삶을 위해서 주인에게 빚진 자들을 하나하나 다 불러다가 여러분 너 얼마 빚졌어? 말 10대입니다. 그럼 여기 5대 적어. 이렇게 해서 막 그 빚을 파격적으로 이렇게 막 자기가 현직에 있는 동안에 막 빚진 사람 다 주인에게 빚 다 탕감해 줬을 때 내 걸 가지고 막 그렇게 한 걸 보면 이 악한 놈이 이제 아주 더 망하려고는 이렇게 할 텐데 주님은 그 악한 청지기가 일을 참 지혜롭게 했다고 칭찬을 했어요. 참 어려운 비유인데 사실 이 심는 거로 풀면은 그렇게 어렵지가 않아요. 이 비유는 우리가 주인의 것을 가지고 타인에게 지혜롭게 심었을 때 받는 축복의 열매를 의미합니다. 네? 타인에게 지혜롭게
사실 알고 보면 우리에게 있는 모든 것들이 다 주님의 것, 주님께서 주신 것들입니다. 제가 말하는 모든 것들이. 주님의, 우리는 그분의 청직이잖아요. 그 주님께서 주신 것들인데 그동안 우리는 이 땅에 살면서 이 악한 청지기 마냥 자기 자신을 위해서, 마귀를 위해서, 우상과 율법을 위해서 이 주님이 나에게 주신 것을, 은혜를 주신 것을 허비한 악한 청지기와 같은 삶을 살았어요. 그러다가 그 지기에서 해고될 날, 즉 주님 앞에 심판의 날이 가까워졌을 때 비로소 자기의 마지막을 깨닫고 자기의 남은 생애를 위해서, 그 빚진 자들을 위해서 그 빚을 탕감해 준 것처럼, 그 사람 불러다가 막 얼마 이렇게 갚아준 것처럼 우리 역시 지금부터 물질이 되었던 시간이 되었던 주님께서 우리에게 주신 것으로 나와 미래와 천국에서의 나의 그 어떤 그 삶을 위해서 다른 사람들에게 잘해주는 거예요. 심는 건 잘해주는 거를 말하는 거거든요. 잘해줄 때, 즉 심을 때 참으로 지혜롭다는 평가를 받게 된다. 주님의 것으로 심는 것, 주님의 것으로 생생내는 것, 사실 생생내는 거죠. 너 내가 지금 갚아줬어. 이렇게 생생내면서 나중에 내가 이 주에 풀려날 때 그런 말은 안 하지만 은혜를 지금 베푸는 거죠. 미래를 대비해서. 이 생생내는 거잖아요. 내 것도 아닌 거 가지고. 그것이 지혜로운 삶. 주님의 것으로 생색을 내라. 악한 재물로, 불의의 재물로 친구를 사겨라. 심으라는 겁니다. 여러분 적게 심고, 왜 지혜로운 거죠? 내 것도 아닌 거 가지고 사실은 적게 심고 나는 아무것도 아니에요. 손해보는 것도 아니에요. 후에 많이 돌려받기 때문입니다. 네, 내가 그걸 때문에 그 내 거 아닌 것으로 심은 것 때문에 내가 복을 받습니다. 내 미래가 보장되는 거죠. 이제 애굽에서 종살이 할 때 우리는 바로를 위해 살았고 우리의 몸을 그를 위해서 심었습니다. 우상을 위해서 심었습니다. 거기에 밑에서 신음하면서 심었습니다. 그러나 그 심음의 열매는 우리의 것이 아닙니다. 다 마귀의 것입니다. 남는 게 없어요. 은혜는요, 심음의 대상을 바꿀 수 있는 기회를 얻은 것입니다. 심음의 대상을 이렇게 바꾸는, 결국은 애굽과 적과 꿀인 가나안 땅은 심음의 대상을 바꾸는 거예요, 사실은. 이제 우리는 주님을 위해서 심습니다. 아니, 주님을 위해서 심을 수 있는 기회를 얻게 되었습니다. 심을 수 있게 되었어요. 북한이나 애굽에서는 주님을 위해서 심을 수가 없잖아요. 살 수가 없잖아요. 주님을 위해서 심은 그 결과는 다 우리의 것입니다. 우리를 위해서 아들까지 주신 하나님께서 아들을 위해서 심은 것에 대해서 우리에게 이렇게 뭐 마귀처럼 뭐 바로처럼 또 북한의 독재자처럼 다 빼앗아가지 않습니다. 다 갚아주신다고 그랬어요. 다 돌려주시는데 그냥 우리 심은 것만 돌려주는 게 아니라 원금의 뭐 100배, 땅에서 내가 장사를 했는데 고을로 준다든가 상상을 초월하는 걸로 갚아주십니다. 이제 이 땅에서 주님과 복음을 위해서 심다가 장차 저 천국에 갔을 때 우리는 그 나라의 주인 되시는 주님으로부터 지혜롭다는 칭찬을 받을 겁니다. 야, 너가 정말 말씀 듣고 지혜로운 것에, 귀한 것, 좋은 것으로 좋은 것에 이렇게 열심히 많이 인색하지 않고 많이 하다 왔구나, 이렇게. 천국 있는 자만이 할 수 있는 거죠. 그거는 이 땅의 전부인 사람은 할 수가 없습니다. 주님의 것으로, 내 것도 아니에요. 주님의 준 것으로 주님을 위해서 많이 심다가 주님을 만나 잘했다 칭찬받는 그런 저와 여러분이 되시기를 주님의 이름으로 오늘 연초에 또 축복합니다.